नमस्कार बंधु बान्धवी यूडी क्रिएशन नतुन भिडियो आपनलोक स्वागतम जानाइछो। आज आमि साम अर्गेनिक केमिस्ट्री आईयूपीएससी नामकरण पद्धति। आगर भिडियोत आमि साइछिलो एल्केनो नामकरण पद्धति। आज आमि साम एल्किन एल्काइन लगते एल्कोहल एल्कोहल फांशनल ग्रुप थाकिले किदरे नामकरण करो साम। आहक भिडियोटो आरम्भ करो। एल्किनर नामकरण पद्धति। एल्किनर संकेत हैछे CnH ट्वाइजेन आरु इयार लगत इन जुग हय, अर्थात एल्किनर जौगता नामकरण करिब होले इन जुग हय। थोड़ा हर आमार हातत आछे कार्बन तीनटा, तेते हाइड्रोजन हबो ट्वाइस एन अर्थात सिक्स। एटा इयार गठन संकेत लिखिम कार्बन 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 आरु इयात डबल बन्ड हय। आमी इयात प्रथमते एडाल डबल बल दि दिसु थ्री हाइड्रोजेन हाइड्रोजेन हाइड्रोजेन। इयात प्रथमते डबल बल आसे, तार पिसत कार्बन परमाणुर लगत एटा हाइड्रोजेन आसे, कार्बन परमाणुर लगत तीनटा हाइड्रोजेन आसे। इयार नाम हबो वान टू थ्री प्रोपो वान इन अर्थात प्रोपाइन। नेक्स्ट आमी एटा उदाहरण लैछो CH3 CH2 CH2 डबल बन्ड C ऊपर मिथाइल ग्रुप CH3। आमी प्रथमे इयार पर नामकरण करि लओ 3 4 5। इयार दुई नम्बरत आसे CH3 मिथाइल ग्रुप तो, सो आमी लिखिम 2 मिथाइल पेंट, पास्ता कार्बन आसे सब पेंट आरु टूट आरु दुई नंबर आते डबल बन आसे टू इन। नेक्स्ट आसे ब्यूटीन। आमी जानिब लागिब ब्यूट होले कार्बन थाके मिथो इटा प्रोपो ब्यूट, चारिटा कार्बन थाके आरु इन जुग होइसे, अर्थात इयात डबल बन थाकिब। प्रथमते डबल बन दिलैछो, एटा आमी हाइड्रोजेन मिलाइ गले हबो। हाइड्रोजेन तीनटा आसे इयात दुटा हबो, इयार तीनडाल बन आसे आरो एडाल दि हाइड्रोजेन लगाइ दिसु, इयार दुडाल बन आसे आरो दुडाल लगाइ हाइड्रोजेन लगाइ दिसु। हबो CH2 CH CH2 CH3। एटु हबो ब्यूटिनर गठन संकेत। एतिया आमी सालु एल्किनर नामकरण पद्धति, एबार आमी साम एल्काइनर नामकरण पद्धति। এতিয়া আমি সাম এলকাইনৰ নামকৰণ পদ্ধতি। এলকাইনৰ সংকেত হৈছে চি এন এইচ টুৱাইজেন মাইনাছ টু আৰু ইয়াত ট্ৰিপল বন্ড থাকে আৰু আইন যোগ হয়। ইয়াত হাইড্ৰোজেন যদি কাৰ্বন যদি তিনিটা থাকে হাইড্ৰোজেন টুৱাইজ এন মাইনাছ টু অৰ্থাৎ ফোৰটা থাকিব। এতিয়া ইয়াৰ গঠন সংকেত হ'ব কাৰ্বন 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 তিনিটা আৰু এডাল ট্ৰিপল বন্ড থাকিব, লগতে হাইড্ৰোজেন চাৰিটা থাকিব। এই কার্বনত আমাৰ চাৰিডাল বন আছে, সো হাইড্রোজেন থকা বনডাল আমি নিদিলে হয়, মানে দিব নালাগে। ইয়াৰ নাম হ'ব মিথো ইথো প্রোপো প্রোপো 1 1 নম্বৰত আমাৰ ট্রিপল বন কার্যকরী মূলক হিচাপে আছে, সো 1 আইন প্রোপো 1 আইন বা প্রোপাইন। এটা আমি নেক্সট উদাহরণ লৈছো এডাল CH3 CH আৰু ওপৰত CH3 এলকাইল গ্ৰুপ আছে CH ট্ৰিপল বন্ড CH CH3। ইয়াক আমি নাম্বৰিং কৰো ইফালৰ পৰা 1 2 3 4 5। চাৰি নম্বৰত আছে CH3 গ্ৰুপ, অৰ্থাৎ হ'ব 4 মিথাইল পেন্ট। টু নম্বৰত ট্ৰিপল বন্ড কাৰ্যকৰী মূলক হিচাপে আছে, সো টু আইন ফৰ মিথাইল পেন্ট টু আইন। আমি প্ৰথমে নাম্বাৰিং কৰি লৈছো 1 2 3 4 5 6। 1 নম্বৰত আছে তিনিডাল তিনিডাল বন্ড, 1 নম্বৰত আছে 3 নম্বৰত আছে দুডাল বন্ড, সো ইয়াৰ নাম হ'ব 6টা আছে সো হেক্সা
3 in 1 ion. আমি চালো এলকাইলৰ নামাকৰণ পদ্ধতি। এতিয়া আমি চাম এলকহলৰ নামাকৰণ পদ্ধতি। অৰ্থাৎ যদি এটা কোনো এটা যৌগত অ' এইচ থাকে, তেতিয়া আমি জানিব লাগিব ইয়াত এলকহল ফাংচনেল গ্ৰুপ হিচাপে আছে আৰু ইয়াৰ লগত অল যোগ হ'ব। ধৰা হ'ল চি এইচ টি অ' এইচ আছে, এতিয়া ইয়াৰ নাম কি হ'ব? ইয়াৰ নাম হ'ব এটা কাৰ্বন আছে, চ' ইথ। নেক্সট উদাহরণ লৈছো। ইয়াত কার্বন পরমাণু দুটা আছে, হাইড্রোজেন সিক্সটা আছে। ইয়াত হব মিথ ইথ ইথা নল। এতিয়া আমি এইটো চাম, CH3COH CH3 1, 2, 3 তিনিটা কার্বন পরমাণু আছে। প্রপেন যোগ অল প্রপানল। এনেদরে আমি OH থাকিলে অ্যালকোহলবোৰৰ নামকরণ কৰিব পাৰো। নেক্সট আমি চাম কার্বক্সিলিক এসিড আৰু এলডিহাইড থাকিলে সিহঁতৰ নামকরণ কেনেদৰে কৰে, বা অন্য হেলোজেন গ্ৰুপ থাকিলে কেনেকৈ নামকরণ কৰে। যদি ভিডিওটো ভাল লাগে লাইক কৰিব, শেয়ার কৰিব আৰু কমেন্টত জনাব। নমস্কাৰ।